నల్లమల ప్రాంతంలో మంత్రి సీతక్క పర్యటించారు. చెంచులతో ముఖాముఖి కార్యక్రమాన్ని నిర్వహించారు. సాగు చేసుకుంటున్న పోడు భూములను కొనసాగనివ్వాలని కలెక్టర్ డిఎఫ్ఓలకు సూచించారు. కొత్తగా చెట్లను నరికి సాగు చేయవద్దని చెంచు ప్రజలకు తెలియజేశారు. అడవిని కాపాడడంతో అడవి సంపదతో వనరులను సృష్టించుకోవాలని సూచించారు. నల్లమల బిడ్డ అయిన రాష్ట్ర ముఖ్యమంత్రి రేవంత్ రెడ్డి ఈ ప్రాంతంపై ప్రత్యేక శ్రద్ధ తీసుకుంటున్నట్టు ఈ సందర్భంగా మంత్రి సీతక్క చెప్పారు. గత ప్రభుత్వం నిర్లక్ష్యం వల్ల ఐటీడీఏలు వెనుకబాటుకు గురయ్యారని ఆవేదన వ్యక్తం చేశారు. చెంచు ప్రజలకు సరైన వైద్యము, విద్య, ఆహారం, ఇల్లు ఉండేలా ఏర్పాట్లు చేయనున్నట్టు తెలియజేశారు. ప్రపంచవ్యాప్తంగా అంతరించిపోయే జాతుల్లో చెంచు జాతి కూడా ఉందని, దానిని కాపాడుకోవాల్సిన అవసరం ఎంతైనా ఉందన్నారు. పోడు భూముల విషయంలో సామరస్యంగా సమస్య పరిష్కారం కావాలని సీతక్క కోరారు. మేడం అంటే అంతరించిపోతున్నటువంటి జాతులలో మరి సెంచు జాతి తొందరగా అంతరించిపోతుంది. మాతో పాటు ఇవాళ మరి ఇక్కడికి వెళ్తున్నామంటే ఇక్కడ మీ జిల్లా బిడ్డనే రాష్ట్ర అధ్యక్షుడు యువసేన అధ్యక్షుడు శివసేన కూడా ఇక్కడికి రావడం జరిగింది. ముఖ్యంగా ఈసారి మనకి ఈ జిల్లాకు ఈ ప్రాంతానికి ఒక ప్రాధాన్యత కూడా ఉన్నది. మన ప్రాంత బిడ్డనే సీఎం అయిండు. సీఎం గారు ఎప్పుడు కూడా నేను నల్లమల్ల బిడ్డను అని ఎక్కడికి వెళ్ళినా గర్వంగా చెప్పుకుంటాడు. నల్లమల్ల అంటేనే గుర్తుకొచ్చేది సెంచు సమాజం. ఈ ప్రపంచంలోనే అత్యంత వెనుకబడి, తిండి లేకుండా, ఇల్లు లేకుండా, సరైనటువంటి వైద్యం లేకుండా అనేక ఇబ్బందులు పడుతున్నటువంటి సెంచు సమాజం మరి ఎప్పటి నుంచో ఉన్నారు ఇక్కడ. ఇప్పుడు కొత్తగా వచ్చి ఇల్లులు కట్టుకున్న వాళ్ళు కాదు, కొత్తగా ఊరు కాదు. మనం ఇవన్నీ చట్టాలన్నీ తర్వాత వచ్చినాయి కానీ ఇక్కడ సమాజం మాత్రం ఆదివాసీ సమాజం ముఖ్యంగా ఈ సెంచులు ఈ ప్రాంతంలో మొదటి నుంచి బతుకుతున్నారు. దానికోసమే ఆనాడు నెహ్రూ గారు కూడా గుర్తించి, ఇందిరమ్మ తండ్రి కానీ ఇందిరమ్మ గారు కానీ తర్వాత వచ్చినటువంటి ప్రభుత్వం కానీ గుర్తించి ఐటీడీఎల్ తీసుకొచ్చింది. ప్రత్యేక ఐటీడీఎల్ తీసుకొచ్చిందే మరి ఇంటీరియర్ లో ఉన్నటువంటి ట్రైబల్స్ ను డెవలప్ చేయాలి, ఉద్యోగ ఉపాధి అవకాశాలు కల్పించాలని. గత 10 సంవత్సరాల నుంచి కేవలం జిల్లాలుంటే సరిపోతుంది, ఐటీడీఎల్ వద్దు అనేది గత టీఆర్ఎస్ ప్రభుత్వం యొక్క నిర్లక్ష్యం మూలంగా ఐటీడీఎల్ యొక్క పనితీరు మూలకపడ్డది. అంటే అంతరించి